মুখে কমলা মাগ সাগর দুলনি, নমস্তে নমস্তে লক্ষ্মী বিষ্ণু গরণী, নমস্তে কমলা লয়া অতি দয়াবতী, সাবর জঙ্গম কীট আদি পাড়ু নীতি, তোর দয়া বলে মাগো দরিদ্র জনর, হুয়া চল দিত দিন কুবের, তোর দই জনে মাগো অন্ন মিলাই, যেতে অর দিলে কেবে পেট বাবে সর্বদা, তোর চরিত মন দেই যে শুনি, কি বাবতি বাবে সর্বদা, এনু তো চরণে মাগো শেষ প্রণাম, করুচি পুরা বারে মোর মন কাম, তো চরিত কিঞ্চিত মু করিবি চর, জগত জননী বারে দিয় দিব্য জ্ঞান, দিনে কনারদ পরাশর মুনি দুই ভ্রমে ভ্রমি এক গ্রামে প্রবেশিলে যায়, সেই দিন মার্গশির মাস গুরুবার, পর্ব পড়িছিলা সর্বপুরবাসীঙ্কর, প্রতি ঘর দ্বার গময়রে লিপা হই, লক্ষ্মী পাদ পদ্ম চিতা পড়িছিলা তুই, নারী মানে স্নান সারি পিন্ধিছি নাস, লক্ষ্মীঙ্ক পূজারে সর্বে হইছন্তি রত, ব্রাহ্মণঙ্ক ঠারু যে চণ্ডাল পরিজন্তে, লক্ষ্মীঙ্ক পূজারে রত হইছে সমস্তে, ফুল উলি শবদরে পুরিছি গগন, কহ কহ তপিবর একি সচরিত্র, ব্রাহ্মণ চণ্ডাল আসি সমস্ত জাতিরে, করুচন্তি কি উৎসব আনন্দ মতরে, কেউ ব্রত কি উপাস নাম, কাহাকু করন্তি পূজা তার কি নিয়ম, ইহা শুনি পরাশর হই হস হস, কহন্তি বচন দিলে শুণ বিধি শিষ্য, এ দান মাণিকা গুরুবার যে অটই, লক্ষ্মী দেবীঙ্কর পূজা এ ব্রত অটই, সবু মাধ মাধঙ্করে মার্গশির সার, তহিঁরে পড়ই যেউ যেউ গুরুবার, লক্ষ্মীঙ্কর প্রিয় সেই গুরুবার জান, সবুঠারু আদ্য গুরুবার টি প্রধান, এক দিনে শুকল দ স্বামী গুরুবার, পড়িলে সুদশা ব্রত হুয়ে সেদিন, লক্ষ্মীঙ্কর অতি প্রিয় অটই সে ব্রত, এহা কহি পরাশর হেলে মন ব্রত, পুণি তাহাকু পুছিলে ব্রহ্মকুমার, লক্ষ্মী ব্রত করিতিলে মতে কেউন, তরি বেশ কেউ শুভ ফল বিয়াছি, লক্ষ্মী দ্রোহী হই করি কে দুঃখ পাইছি, এরা সবু মুগরে কহ তপি ভাই, শুনি বাকু তাহা চিতে শ্রদ্ধা পূজাই, নারদ বচন শুনি পরাশর মুনি কহ কি হরষ
গভীরত কতার যে হইয়া চরাত কহু অছি পুরাতন কথা অছি যাহা হইব আনন্দ জাত শুনিলে তাহা এত দিনে জগন্নাথ পাশে লক্ষ্মী কর পত্র জোড়িলতা জনাইলে আজি মুবারর ব্রত পড়িলা গোসাই তুমে আজ্ঞা দেলে নগ্র বুলি যিবি মুহি গোবিন্দ হইলে লক্ষ্মী নগ্রই বুলিব দশমী পালন বেগে রাঁধি দেব প্রভু করু মাতা এমত শুনিলে বস্ত্র অলঙ্কার মান যতনে বিন্দিলে তারে নবরত্ন ভোষণী খঞ্জিলে চৌস্তরী রত্নমালা কণ্ঠে লম্বাইলে কররে বাহুটি রম্য বলয় কঙ্কন সুনা সুতা মাণিক্য পদক আবরণ বাজেলি নূপুর মাতা পয়রে কঞ্জিলে এপরি নানা ভূষণে সুবেশ হইলে জীবন মাতাক অধিকার তিনি পুর আবরণ কেতে মাত্র দেবা পঠান্তর শুন হে নারদ এহা হইছে প্রচিত বুড়ি ব্রাহ্মণী রূপকু ধরি জগন্নাথ প্রবেশ হইলে যাই সাধুর দুয়ারে সাধ বাড়ি উভা হইছিলা সেইটারে তাকু দেখি মহালক্ষ্মী কহন্তি বচন শুন শুন সাধ বাণী হইছি রমন আজি পরা মহালক্ষ্মী ব্রত গুরুবার কৃপা পচা করি নাম কৃপা ঘর দ্বার সাধ বাণী এহা শুনি বলিলে সে শুনি কি রূপে ব্রত হুয়ে কাহা পূজা পুণি বুঝাইতা সবু কথাই আইলে মনকু মুয়ে ব্রত করিব এহা শুনি পদ্মালয়া কহন্তি সদিরে শুন সাধ বাণী ব্রত হুয়ে বিধিরে অশির মাসে যেউ আদ্য গুরুবার সেদিন উষারু সেজ ছাড়িত তপর গোময় জলরে ঘর দুয়ার লিখিব লক্ষ্মী পাদ পাদ পদ্মচিতা লেখিব নুয়া মাণ গোটিয়ে অনাই যতে বেগে ধই ধাই করি তাকু শুখাইব বেগে তাহাকু করিব নানা চিত্র দেবী চিত্র চাউলকু বাটি চিতা লেখিব সমস্ত তহি স্নান করি আসি হই সুতি মত চৌকি বা খটুলিরে আনিব তরিত তাকু ধই তা উপরে দেব নুয়া ধান রঙ্গ কলা নুহি হইথিব সুত্র বর্ণ তহু কিছু গুড়াই যে সে নুয়া মাণরে ধান মাণ গুড়াই রখিব তাপরে সে ধান মাণ উপরে গুহা তিনি গোটি হলদি পাণিরে তাহা ধই ধই বটি শুকল ধানর সীসা রহি বেটি করি মাণ উপরে তাহাকু থইব বিচারি চুল আকু মূলা কদলিরে সজাড়িব পচাদি রঙ্গ বসনা পুষ্পে মন্ডাইব তহু আবাহন মহালক্ষ্মীকু করিব গন্ধ পুষ্প ধূপ দীপ আদি সমর্পিব প্রথমরে ধূপ তপরে সম্পুরি এপরি করিব তিনি পুর সজাড়ি মহালক্ষ্মীঙ্কর আউ এক ব্রত অছি সুদশা বলিতা দাম লোকে প্রকটিছি শুকল দশমী হেলে গুরুবার দিন হুয়ই সুদশা ব্রত শুণ দেই মন সেই দিন উষারু যে উঠি তৎপর ঝোটি আদি চিতা দেব পূর্ব পরকার স্নান সারি গৃহে পদ্ম মন্ডলে লেখিব তহু পরে ধই এক কটুলি রখিব তহু পরে লক্ষ্মী পূজা গুহাকু ধইব পঞ্চামৃত শুদ্ধ জলে স্নান করাইব দশ গোটি সুতারে যে ব্রত করিব লক্ষ্মীঙ্ক নামরে দশ গোটি গণ্ঠি দেব
दस केरा डुबरे जे व्रत गुड़ाइब महालक्ष्मी गुआ पाके ताकु धोइब करुथिले पूर्वरु से व्रत पुरातन व्रत डोर आणि तही धोइब बहन प्रथम रे बार धूप नई त्याग करी तापरे जा भोग देव सुनायतु करी अरुआ चाउल एक मण चिंताइब ताकु झुटी चूना करी जतने लखीब कदली नड़िया छेना आदि दस फूर दे दस गोटी मुंडा करी बसकर महालक्ष्मी को ता पूजा करी से प्रसाद खाई दिने बची बजे सुस्ते महालक्ष्मी प्रसाद दे पर कुण देव विवाह होई तिबा जिय सुधा न खाइब से उतारो उतारे कमन देई सुण गुरुवार दिन जेऊ कथा निवारण से कथा कहुचि एबे साद बाणी सुण केबे न भाजिब कहि गुरुवार दिन जेऊनारे गुरुवार दिन रे आमिष भुंजई लोभले कि पान पकाए केश भुंजई उचिष्ट थिबा लगाए जे तेल लमलक्ष्मी तार निश्चे भांगी दंति गेल गुरुवारे जेऊनारी तुला कु बिणई चाउल आमिष देई जे ग्रास करई खटर छायारे जेऊ करुतै शयन रात्रि काले अधि अन्न जे करे भोजन खोर हुए जेऊ जाई चक्रय द्वारे भोजन समय अन्न पकाए भूमि रे भुंजि न पारिण अन्न पपाण दिए एड़े कर्म जे करे से लक्ष्मी को न पाए गुरुवार दिन सकाल गोमय दुआर जे नली पई अरस पण रे चुली रु न काले पस भके जे आमिष एमान कठारे लक्ष्मी करंती जे रोष धन जन सबु तार हरण करंती मागी गले अनवस्त केही न दियंती गुरुवारे देउ नारी पिंधे सुख लुगा ऐश्वर्य संपद पाए हुई सुभागा गुरुवारे जेऊ नारी पिला कुमारई कि बापा को हांडी धोई कला न छाड़ई संध्या गड़ी गले जे दियई संध्या बती धन धन हानि हुए सदा भूख्यति गुरुवारे जेऊ नारी पोड़ा द्रव्य खाए सोईबा सजग कई करे न बिछाए सासु ससुर मम मानई जे रमणी उलग्न होई शयन करई जे प्राणी अमावास्या संक्रांति रे बुलाए जे हर एही दिन मन करे गिनई तैल ओभारे बसिण जे मा नवमी छतहि आलस पादन धोई जे मुझी बसई कुष्पांड फल कुजेउ रमणी काटई ऋतु मोति नारी की जे रमण करई कन्या तुला मासे पितृ साधन करई कथा कहु कहु सबु बेले जे हसई हिमंत मनुष्य सदा बहु कष्ट पाई आयु बुद्धि नाश जाए गुरुवार संक्रांति अमावास्या दिन रजनी रे स्त्री पुरुष कले जे भोजन कि बाई तीन दिन जेऊ नारी मोहे पुरुष संगरे माति धर्म न चाहे प्राणे नाश न करे ताकु दुख देई बुलंती जे अनवस्त केही न मिलई एक एतिकि रे नरे जेऊ दीप्त द्रव्य कांति अंतकाले जम द्वारे बहु दट कांति ए तिनि दिन रे नारी कर इह विष दुखी रखी देखि दान न करई विशेष करे बाही व्रत लक्ष्मी बारे उपवास बड़ जाताहर धन जय आयुष सकालु से जरूठी जे मुख न धुए
তার মধ্যজন থেকে তার শুভ নুহে রাত্রি শেষে বাসি সে যে করে শয়ন তা গৃহকু লক্ষ্মী ত্যাগ করন্তি বহন আসন বিনা যে ভূমি রে বসি খায়ে কি বারে কুমারী সঙ্গ নাম মুয়ে দক্ষিণ পশ্চিম মুখে যে বুঝি বসই এমানক লক্ষ্মী জাতি দূর হই সন্ধ্যায় কুণ্ডাই কেশ বাঁধে যে নারী কেবে ন দেখন্তি লক্ষ্মী তার ভোজন করি যে মুখ শোধন ন করে ভোজন করি যে অন্ধকার করে স্নান করে ওই যে তৈ রমজন করে যে নখ মুনে ভূমি বিদারণ পিন্ধিথিবা লুগা শেষে যে বুঝি ওই এমানক বদনকু লক্ষ্মী ন চাহতি যে নারী ভক্তি চিতে স্বামী কি ন সেবে জন্মে জন্মে স্বামী দুঃখে দুঃখী হয়ে ভাবে যে নারী স্বামী কি দে বতা সমমণি সেবা করি তো সুতায়ে তার মতি চিনি নিজ অঙ্গ পরিষ্কার করি সুচি হুয়ে সান বড় সমস্তঙ্কু সমভাবে চাহে পরশিবা দেলে সভ্য পাত যে নরে স্বামী পুত্র সমস্তঙ্কু বাটে সমানরে পতির আজ্ঞাকু কেবে ন পাকায়ে তলে স্বামী দুঃখে দুঃখী সুখে সুখী হই চলে এমত নারীর গৃহ লক্ষ্মী ন ছাড়ন্তি তার দুঃখ নয়নরে কেবে ন দেখন্তি এমত মনরে সেই নারী সুখ পায়ে পতি পুত্র কন্যা হই স্বর্গ যুক্ত হুয়ে অন্ধকারে বই কুঠে লক্ষ্মীঙ্ক সঙ্গরে অনুচরে মজি রহে প্রদ রঙ্গরে সাধবা নারীর পতি বিনা নাহি গতি তপ জপ দেব পূজা তাহার নীতি পতি সেবা ছাড়ি লুতা যে করই জন্ম জন্মান্তরে বাল্য বিধবা হুয়ই।